저거 났지 풀을 말끔히 깎아놨네 정말 내꺼였으면 이거 어떻게 관리했을거야 정말 감사하네요 관리도 잘해주고 나무도 잘 심어주고 너무 좋습니다 나는 누리기만 하면 됩니다 누리야 보세요 오늘은 조금 이르게 나갑니다 올라갈 시간이 없네 정말 반갑다 누들 여기도 좋고 저기도 좋고 가는 데가 다 이쁩니다 어머나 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 아 좋은 날 좋은 날 안녕 안녕 안녕